హాయ్ గైస్, ప్రైజ్ ది లార్డ్. నేను ఏసైతో ఏం చెప్తానో తెలుసా? నువ్వే లేకుండా నేనుండలేను యేసయ్యా, నీ ప్రేమే లేకుండా జీవించలేను నేనయ్యా. నా ఒంటరి పయనంలో నా జంటగా నిలిచావే, నే నడిచే దారుల్లో నా తోడై ఉన్నావే. నా ఒంటరి పయనంలో నా జంటగా నిలిచావే, నే నడిచే దారుల్లో నా తోడై ఉన్నావే. ఊహలలో నా ఊసులలో నా ధ్యాస బాసైనావే. శుద్ధతలో పరిశుద్ధతలో నిన్ను పోలిన సాగమని దీవించావే. సమృద్ధిగా నీ సాక్షిగా కొన